มื้อนี้บรรยากาศดีหลายทุกคนเอ้ย เอ้า ลูกชายน้อยหอยสังข์ไว้เด้อ ฮ่อง ฮ นกฮูก ง งู อ่านว่าฮ่อง ตั้งชื่อมัน อ้ายมันชื่อว่าเฮง อยู่ทางปู๊น อันนี้ฮ่อง ดื้อดื้อ เอา นอนลง บักหล้า หำน้อยหอยสังข์พ่อ โอ้ ลมเย็นดีครับพี่น้อง 16 ตุลาคม 68 วันนี้วันแห่งความโชคดีของใครแต่ละคน ของใครหลายคนมา แต่ละคน ลมพัดวืดวืดวาดวาดวีดวีด จักหน่อยนี่สิอาบน้ำ บัดนี้เขามันหนาวเนาะ บ้านข้อยเข้าหน้าหนาวนี่ เอ้ย หนาวซะเด้อพี่น้อง ต่ำสุดก็บ่ต่ำปานใดดอก ก็ประมาณ 16 17 บางมื้อก็ 13 14 ประมาณนั้นองศา บางพื้นที่ก็เลขตัวเดียว อ๋อ เจ้านะบ่ คันคันๆ น่ะแม่นโลดแล้ว คันสิคันๆ น่ะแม่นโลด ธรรมชาติหน้าบ้านข้อยนี่แหละ นั่งรับลมเย็นๆ หน้าบ้าน บ้านทุ่งนาทุกคน โอ้ ลมเย็นคัก เอา โอ้ย จักหน่อยก็ไปเบิ่งไลฟ์สดเจนนี่เดี๋ยวนี้ ไลฟ์แล้วปานนี้เที่ยงวันฮอดเที่ยงคืน ลืมตัวนี้ ม่วน ติดตามไลฟ์สดเจนนี่ ไลฟ์สดเจนนี่ได้หมดถ้าสดชื่น ม่วนซื่นฮอแซว อ๋อ มีพิน ลมตะวันออกนี่พี่น้อง บ่เฉียงเหนือใดๆ ลมตะวันออกเลยล่ะ พัดมาทางตะวันออก เย็นครับ เฮ้ย ขอบคุณธรรมชาติ เย็นดีดี